내일에 대한 걱정으로 오늘의 행복을 놓치는 대신 조금 덜 벌더라도 지금 즐겁게 할 수 있는 일을 찾는 것. 이들이 찾은 행복의 법칙입니다. 이런 재미있는 순간들을 더 많이 겪어보고 싶다는 생각을 많이 했죠. 그리고 그냥 원래 공연만 그냥 또 보면 재미없고 같이 또 부친 게 부쳐 먹고 또 막걸리 먹으면서 이렇게 훈훈하게 즐길 수 있는 공연을 기획할 수 있다는 게 되게 좋은 것 같아요. 적게 벌고도 행복한 삶이 도시에서도 과연 가능할까요? 도쿄 이케부쿠로에 자리한 작은 바. 코사카 씨는 대기업에 다니던 직장인이었습니다. 물론 물건도 아프레테, 물건도 たくさんあって, 돈도 ほどほどあって, 좋아하는 것도 하고 있는데도 마음이 満たされない. それだけじゃなくて、もっとこの競争生き残りっていうことでストレスを感じ、こう心が病んでて、もう毎晩夜中にこう、わーってこう叫んで。 만족스러운 사회적 지위와 수입을 얻었지만 어쩐지 점점 더 불안했습니다. 보다 높은 곳으로 보다 많이 얻기 위해 앞만 보고 달리는 것이 당연한 요즘. 그의 선택은 어쩐지 이상하게 보일지도 모릅니다. 회사를 그만둔 지 벌써 12년. 손님들과 이야기를 나누며 음식을 만드는 지금이 즐겁습니다. 케이타산, 이거 오토프. 주인과 손님의 경계가 없는 이곳. それはもうすごいやっぱ勇気をもらえますよね。やっぱ実践している人がいる。で、まあ最初はそのダウンシフトあの元々いっぱい稼いでた状態から本当にあの身の丈に合ったサイズでのあのお仕事を始めて、まあ給料がすごいガクッと減って、でもそんな中でも楽しくやってる。あ、吉田さんが。特に吉田さん、テレビ公認チェックされてるからカメラ入ってます。 이 작은 가게는 그에게 불안이 아닌 만족을 주는 곳입니다. 小さい 태양광 발전. 뭐 태양이 떴을 때 이렇게 이렇게 이쪽에 向けて 置いとく. 도시에 살지만 소비를 줄일 수 있는 방법은 얼마든지 있습니다. 태양이 뜨는 한 전기도 문제 없습니다. 마음만 달리 먹는다면 어디에서도 풍요롭게 살 수 있다는 걸 그는 알게 됐습니다. 예전엔 느끼지 못했던 여유가 생긴 겁니다. いつもなんか遊びに行かなきゃいけないっていう義務感で、っていうか遊びに何かしないと人生損をするみたいにせかされてる感じで、一生懸命友達誘って飲みに行ったり遊びに行ったり、で一人だと行くとこないと買い物に行って必要のないものを買って、でそれはゴミになるっていう、そういう常に脅迫観念の中で人生楽しまなきゃ楽しまなきゃ、買い物しなきゃ買い物しなきゃみたいな。 なんかせかされてましたね、休みも。下へ向かって歩こう。